กับสบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเด้อ ตอนนี้เฮาก็เข้ามาสวนผักจ้ะพี่น้อง พอดีเฮาสิมาเลาะเบิ่งว่ามันออกแล้วบ่ ที่เฮาปลูกไว้ เฮาก็ได้สองสามมื้อเนาะพี่น้อง ว่ามันกำลังป่งแล้วบ่ตอนนี้หั้นนะ เมื่อวานนี่ขุดอีกพี่น้องเอ้ย ขุดอีกสามหนาน แต่ก็ยังบ่แล้ว ขุดไว้บงอันสลัดเกาะพี่น้องเอ้ย พอดีว่าเฮากำลังหว่านเบี้ยมัน มันออกเบี้ยแล้วเฮาก็สิมาบงให้มัน ปลูกไว้เบิดพี่น้องเอ้ย ให้มีเบิดสุผัก อยากกินผักหยังก็กินนะพี่น้อง ปลูกไว้ เพราะว่าเฮาบ่ได้ซื้อหั้นนะ คันซื้อหมู่ก็มีบ่อึดดอกพี่น้อง แต่ว่าคันเฮาซื้อมาใส่ตู้ไว้ก็ เฮาใส่ไว้บ่ได้ดนหั้นนะ มันสิเปื่อยเด้พี่น้อง เพราะว่าเขาเจ้าปลูกขายเขาเจ้าก็ใส่ปุ๋ยหลายหั้นนะ อันนี้เฮาปลูกธรรมชาติ เฮาใส่แต่ฝุ่นคอกบ้านเฮา ใส่แต่ฝุ่นเฮาเองหั้นนะพี่น้อง มันก็เลย เฮาอยากยามใดเฮาก็เก็บกินผักสดเนาะพี่น้อง ปลอดสารพิษ ไคกว่าเฮาสิอยากยามใดเฮาสิแล่นเข้าตลาดพี่น้องเอ้ย ตลาดก็ไกล ตลาดปากช่องนี่ก็ไกลเติบ หลายกิโลพี่น้องเอ้ย เวลาเฮาอยากผักหยังเฮาก็เก็บกินสวนเฮาเองสบายพี่น้อง เดี๋ยวกันไปเบิ่งกันว่ามันออกใหญ่ส่ำใดแล้วพี่น้อง นี่ผักเฮา หากก็เริ่มป่งงอกพี่น้องเอ้ย หากก็ได้จักคืน สามคืน ไม้ปลูกวันอะหยังวะ ปลูกวันพุธ พุธ พฤหัส ศุกร์ เสาร์ สามคืนพี่น้องเอ้ย กำลังป่งได้ส่ำนี้เด้ นี่ ป่งก็ยังบ่งามพี่น้องเอ้ย เพราะว่ามันกำลังป่งน้อยๆ หั้นเด้ อันนี้สิเป็นแนวผักอันคนละแนวพี่น้อง กำลังป่ง เพราะว่าหากก็สามมื้อหั้นนะ เพิ่นกำลังออก นี่ อันนี้สิเป็นกระเทียมนะ สิบ่เห็นปานใดพี่น้อง เตอ อิหยังมาเฮ็ดวะ คือหักแหละนี่ นี่ อันนี้สิเป็นกระเทียมน้อยที่เฮาปลูกไว้หั้นเด้พี่น้อง ที่เฮาแกะอันนี้ หอม มันออกบ่ทันได้อันนะ ใบยังบ่ทันเขียวหั้นเด้พี่น้อง มันก็สิบ่เห็นหั้นนะ เพราะว่ามันสิเป็นใบบางๆ คันบ่มันใหญ่พุ้น เพราะว่ามันใหญ่มันจั่งสิเห็น อันนี้มันหากก็เป็นงอกน้อยๆ หนึ่ง นี่เด้ โอ้ ออกคักอยู่เด้ ออกดีอยู่พี่น้อง กำลังป่ง ปูลูปีลีว่าซั่น นี่ดิ มันกำลังออกขาวขะยะอยู่พี่น้อง กระเทียมน้อยของเฮา บัดก่นนี่นะ โอ้ย จะแม่นม่วนพี่น้องเอ้ย ได้นานหลัง ได้นานหลักกะตา สองกะตาผู้ใดนี่นะ ขุดน่ะกะคักคัก ม่วนยามก่นพี่น้องเอ้ย ส่ำสิเอาแนวพันธุ์ ส่ำสิเอา ผักบัวนี่ก็ได้นานละหาผู้ใดนี่นะ นี่ แบบนี้สิใบบ่หลายพี่น้อง แบบแนวพันธุ์อันใบบ่หลายแบบนี้ ปลูกคนละแนว นานนี่หาสิเป็นแบบ นานนี่สิเป็นอันประเภทใบหลายหั้นเด้ นี่ได้นานหนึ่ง แบบประเภทใบใหญ่ๆ หลายๆ ใบดก ออกดอกจะคือผักบัวอัน ผักบัวเลยนี่เด้พี่น้อง แนวพันธุ์ตัวนี้ค่ะ คนละพันธุ์ได้ ปลูกหลายพันธุ์ผสมกัน ลองเบิ่งว่าพันธุ์ใดมันสิได้ผลหั้นนะพี่น้อง พันธุ์ใดมันสิงาม พันธุ์ใดมันสิผลดีกว่ากัน เฮาก็มาลองหลายนานพี่น้อง แต่พันธุ์นี้อันนั้นใบสิน้อยนี่เด้ ใบบ่ดกพี่น้องเอ้ย ตัวนี้สิเป็นหัวอัน หัวสีอันแดงซ้ำ แล้วก็เป็นหัวมนๆ กลมๆ แต่ตัวนี้นะสิเป็นหัวอัน หัวแหลมๆ ยาวๆ ตัวนี้หาสิใบดกพี่น้องเอ้ย นี่ดิ มันก็ต่างกันอยู่ได๋ ดิ มันสิออกผลดีกว่าแบบนั้น ใบมันสิหลายกว่ากันพี่น้อง นี่ดิ เออ แบบยาวนี่ดีกว่าพี่น้องเอ้ย คันหาหยังก็หาเอาแต่แบบยาวๆ เด้อ เออ มันดีอย่างนี้นี่เอง เฉพาะคนมักยาวเนาะพี่น้อง เฉพาะคนก็มักของยาว บ่ได้ติเด้อ ส่ำพอ ส่ำพอ ตื่นเช้ามาเฮาก็เลาะสวนพี่น้องเอ้ย เดี๋ยวสิพาอันไปเบิ่งหญ้าอีกก่อน น้ำหมอกตกแฮง หญ้างามงาม หญ้าหว่านไว้ตั้งแต่หลายปี บ่แม่น 2 ปีแล้วบ่ ก็ยังออกเสย ก็ยังป่งมาอยู่ตลอด นี่ นี่สิเป็นกระเทียม ใบเขียวพู้นแหละมันสิเห็นงามตัวนี้ค่ะ เพราะมันเป็นกระเทียม เพราะมันเป็นใบเดียวขึ้นมา ตอนนี้เฮาก็พาพี่น้องมาเบิ่งหญ้าจ้ะพี่น้อง เพราะว่าเอาในมันมาได้หลายปีแล้วนี่ บ่แม่น 2-3 ปีแล้วบ่ แต่ว่าตัดมันยาวแล้วก็ตัดนะเด้อพี่น้อง บ่ได้ปล่อยงัวเขาหั้นนะ เฮาก็เอามีดตัด ตัดแล้วมันก็สิป่งใหม่เลยพี่น้อง เดี๋ยวเพิ่นออกดอก ในมันหล่นลงนี่มันก็สิเป็นดอกอยู่นี่แหละ มันก็สิเป็นดอกอยู่นี่เลย ป่งขึ้นมาตลอดพี่น้องเอ้ย บ่ได้ตายนะ ยามแล้งก็บ่ได้ตายเนี่ยค่ะ ยามแล้งมันก็ป่ง นี่ นี่เด้ ซุมนี้ก็งาม ออกดอกได้ อันนี้ นี่สิ หล่นเบิดเลย หล่นแล้ว ฝนตกมาใส่หว่างหั้นแล้วเพิ่นป่งหั้นเด้ มันหล่นแล้วอันนี้ค่ะ นี่เด้ ดอกเพิ่นหล่นแล้วอันนี้ค่ะ มันก็เลยอันบ่เห็นหมากมัน หมากมันหล่นไปแล้ว มันน้ำหมอกตกแฮงเพิ่นก็สิออกตลอดพี่น้อง ตัดให้งัวตลอดเลยนี่ยามแล้งนี่ ป่งดีขนาด โอ้ย แนวหญ้าดีเนาะพี่น้อง บ่มีดับแนว หอมเอ้ย มาบายดอกอันนี้สิหอมๆ พี่น้องเอ้ย นี่มุมนี้ก็สิงาม ข้างนี้แฮงงามพี่น้อง หญ้าหั้นนะ อื้อหือ งามอีหลีเบิ่งแหน่ นี่นะ คักกะเตะ นี่เด้ งามคักพี่น้องเอ้ย นั่นสิเป็นเครือถั่วพูอยู่ใกล้ๆ เป็นดกดีขนาด น้ำหมอกแฮงเพิ่นก็เลยอัน อันนี้มันคือสิมีแสงแดดส่องแหน่พี่น้อง มันก็สิบ่เขียวปานใดหั้นนะ นี่งามแท้ ตัดให้งัวเถิกพี่น้อง งัวเถิกตัวใดเฮาบ่ได้ปล่อย เฮาก็สิตัดหญ้าอันนี้ให้ ปล่อยไปติดเซิงกะบ่มาพี่น้องเอ้ย งัวนะ ต้องได้ผูก คันงัวเถิกใหญ่นะ เฮาก็สิเอาหญ้าอันนี้แหละ ตัดหญ้าอันนี้แหละให้เพิ่นกิน ถ้างัวแม่นะเฮาสิปล่อย หน้าแล้งเนาะนี่สิปล่อยพี่น้องเอ้ย หน้าฝนเฮาจั่งสิผูกเลี้ยงเอา แต่ว่าผูกแต่งัวเถิก โอเคจ้ะพี่น้อง มาฮอดนี้ก็น้องมายขอจบคลิปไว้ส่ำนี้ซะก่อนเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามช่องน้องมาย Official เพื่อเป็นกำลังใจทำคลิปต่อไปเด้อจ้ะพี่น้อง